हरे कृष्ण। ओम अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुर्मिलितं येन तस्मै श्रीगुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वापदान्तिकम्। वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्रीराधाकृष्णपादान् सहगण ललिता श्रीविशाखान्वितां च नमा ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नामिने नमस्ते सारस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे। हे कृष्णा करुणा सिंधु दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। హరే కృష్ణ. ఈరోజు మనము భగవద్గీత యథాతథంలోని 16 మరియు 17 అధ్యాయాలను అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ఏవైతే అంశాలు మనం చూస్తూ ఉన్నామో అవి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఉన్నటువంటి అంశాలు. ముందుగా 16వ అధ్యాయమైనటువంటి దైవ అసుర సంపద్విభాగ యోగము అనేటువంటి అధ్యాయము. అంటే దైవీ మరియు అసుర గుణములు, దైవీ గుణాలు మరియు అసుర గుణాలు అనేటువంటి అధ్యాయం. దైవీ మరియు అసుర స్వభావాలు. ఈ అధ్యాయంలోని మొదటి శ్లోకము శ్రీ భగవానువాచ అభయం సత్వ సంశుద్ధి జ్ఞానయోగ వ్యవస్థితి దానం దమచ్చ యజ్ఞచ్చ స్వాధ్యాయస్తప ఆర్జవం. రెండో శ్లోకం అహింసా సత్యమక్రోధ త్యాగశాంతి రపైషునం దయాభూతేష్వలోలుప్వం మార్దవం హ్రీరచాపలం. మూడో శ్లోకము తేజ క్షమాధృతి చౌచం అద్రోహో నాతిమానిత భవంతి సంపదం దైవీం అమభిజాతస్య భారత. ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు పలికెను, ఓ అర్జున, నిర్భయత్వము అంటే భయం లేకుండా ఉండేటువంటి విధానం, చిత్తశుద్ధి, ఆధ్యాత్మిక జ్ఞాన సాధన, దానము, మనోనిగ్రహము, యజ్ఞ ఆచరణము, వేద పఠనము, తపస్సు, సరళ స్వభావము, అహింస, సత్యము, కోపం లేకపోవడము, త్యాగము, శాంతి, చాడీలు చెప్పకపోవడము, సకల జీవుల పట్ల దయను కలిగి ఉండడము, లోభరాహిత్యముగా ఉండడము, మృదుత్వము, లోక విరుద్ధమైన మరియు శాస్త్ర విరుద్ధమైనటువంటి
కర్మ ఆచరణ యందు సిగ్గును కలిగి ఉండడము, దృఢ నిశ్చయంతోను, తేజము, ఓర్పు, ధైర్యము, శుచిత్వము, ద్రోహం చేయకపోవడము, గౌరవ వాంఛ లేకపోవడము అనే ఈ దివ్య గుణాలు దైవీ స్వభావమును కలిగిన వారి యొక్క లక్షణములు అర్జున అంటూ ఆ భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశాలు. సో ముఖ్యంగా ఆ భగవంతుడు ఇక్కడ చెప్తూ ఉన్నటువంటిది నిర్భయత్వము, అంటే భయం లేకుండా ఉండేటువంటి. ఎందుకంటే మనకి ఆ భగవంతుడు 15వ అధ్యాయంలో ఆయన చెప్పినటువంటి ఈ భౌతిక జగత్ అశ్వత్థ వృక్షంతో పోల్చబడినటువంటిది. మరి దాని నుండి వచ్చేటువంటి వేళ్ళు కొన్నేమో మంగళకరమైనవి, కొన్ని అమంగళమైనటువంటివి అయినటువంటి ఆ జీవుల యొక్క కర్మలతో పోల్చబడి ఉన్నటువంటి అంశాలను చూసినటువంటిది. మరిక అలాగే మనము 9వ అధ్యాయంలో కూడా చూస్తాము, దైవ స్వభావులు, అసురులు, అసుర స్వభావులు అని 2 రకాలైనటువంటి జీవుల గురించి చెప్తుంది. సో అందులో ఇక్కడ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశము నిర్భయత్వము, చిత్తశుద్ధి, ఆధ్యాత్మిక జ్ఞాన సాధన, దానము, మనోనిగ్రహము, యజ్ఞాచరణము, వేద పఠనము, తపస్సు, సరళ స్వభావము, అహింస, సత్యము, కోపం లేకుండా ఉండడము, త్యాగ స్వభావాన్ని కలిగి ఉండడము, శాంతియుతంగా ఉండడము, చాడీలు చెప్పకపోవడము, సకల జీవుల పట్ల దయ, లోభరాహిత్యము, మృదుత్వము, లోక విరుద్ధము మరియు శాస్త్ర విరుద్ధమైనటువంటి ఆ కర్మ ఆచరణ యందు పనులు చేసేటప్పుడు సిగ్గుగా అనిపించడము, దృఢ నిశ్చయంతో ఉండడము, తేజము, ఓర్పు, ధైర్యము, శుచిత్వము, తర్వాత ద్రోహం చేయకపోవడము, గౌరవ వాంఛ లేకపోవడము అనేటువంటి ఈ 26 గుణాలు ఏవైతే ఉన్నాయో ఇవి దివ్యమైనటువంటి గుణాలు అని చెప్తారు. సో వివిధ వర్ణాశ్రమ స్థితులలో ఉన్నటువంటి వాళ్ళు వారి యొక్క స్థితిని అనుసరించి ఈ గుణాలను పాటించాలి అని చెప్తూ ఉంటుంటారు. కాబట్టి ఈ 26 దివ్య గుణాలు ఏవైతే ఉన్నాయో ఇవి దైవీ స్వభావము కలిగిన వారి యొక్క లక్షణాలు. అంటే దైవీ స్వభావాలు కలిగిన వారు ఈ విధంగా ప్రవర్తిస్తారు, ఈ విధమైనటువంటి 26 లక్షణాలను కలిగి ఉంటారు అనేటువంటి అంశాన్ని ఇక్కడ మనకి ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తూ ఉన్నారు ఆ భగవంతుడు, దంభో దర్పోభిమానచ్చ క్రోధ పారుష్యమేవ చ అజ్ఞానం చాభిజాతస్య పార్థ సంపదమాసురీ. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, ఓ పార్థ, గర్వము, పొగరు, దురహంకారము, క్రోధము, మొరటుతనము మరియు అజ్ఞానము అనేవి అసురీ స్వభావము కలిగిన వారి యొక్క గుణాలు. ఇంతకుముందు దివ్య గుణాలు అంటూ దైవీ స్వభావాలు కలిగిన వారి యొక్క గుణాలను గురించి ఆ భగవంతుడు తెలియచేసినటువంటి, మరి ఇప్పుడు ఆయన ఇక్కడ చెప్తూ ఉన్నటువంటి ఈ అంశంలో ఆసురి గుణాలు అంటే ఆ అసుర స్వభావం కలిగిన వాళ్ళు ఎప్పుడు గర్వంతోనూ, పొగరతోనూ, దురహంకారంతోనూ, క్రోధంతోనూ, మొరటుతనంతోనూ మరియు అజ్ఞానము అనేవి ఈ అసుర స్వభావం కలిగిన వారి యొక్క గుణాలు అంటూ ఆ భగవంతుడు ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం. సో సాధారణంగా మనకి ధర్మానికి స్తంభాలుగా చెప్పబడేటువంటి, ధర్మం యొక్క 4 స్తంభాలు, 4 పాదాలుగా చెప్పబడేటువంటివి దయ, నిరాడంబము, శుచిత్వము, నిజాయితీ అనేవి ధర్మం యొక్క 4 పాదాలు అని చెప్తూ ఉంటుంటారు. మరి వీటినే మనం ఇస్కాన్లో 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ అని చెప్తాం. మనము పాటించవలసినటువంటి 4 నియమాలు అని చెప్తాం. సో అందులో మొదటిది నో మీట్ హీటింగ్, మాంసాహార భక్షణమును వదిలివేయాలి. ఎందుకంటే అది ఆ మాంసాహారము
అనేటువంటిది మనలో ఉండేటువంటి ఆ దయాభావాన్ని తొలగించేస్తుంది. దానికి ఆటంకం కలిగిస్తుంది. కనుక ఆ మాంసాహార భక్షణము వదిలేయాలి అని చెప్తూ ఉంటాం. ఇక నిడారంభం, ఆస్టారిటీ ఇది మనకు మత్తు పదార్థాలను తీసుకోవడం వల్ల ఆ నిడారంభము పోతుంది అని చెప్తూ ఉంటుంటారు. ఆస్టారిటీ పోతుంది అని చెప్తూ ఉంటారు. సో, కనుక నో ఇంటాక్సికేషన్ అని చెప్తారు. నో ఇంటాక్సికేషన్ అంటే మత్తు పదార్థాలను వదిలివేయాలి, తీసుకోవద్దు అని చెప్తారు. అలాగే శుచిత్వం. సో, శుచిత్వం అనేటువంటిది సాధారణంగా బాహ్యము మరియు అంతర్గతంగా ఉంటుంది. మరి క్లీన్లీనెస్ అనేటువంటిది మనలో అంటే సాధారణంగా అక్రమమైనటువంటి సంబంధాల వల్ల ఆ శుచిత్వానికి హాని కలుగుతుంది అని చెప్తారు. సో, కాబట్టి మూడవ ప్రిన్సిపల్‌గా నో ఇల్లిసిట్ రిలేషన్‌షిప్స్ ఎటువంటి అక్రమమైనటువంటి సంబంధాలను కలిగి ఉండవద్దు అని చెప్తూ ఉంటుంటారు. ఇక నిజాయితీకి ఆటంకం కలిగించేటువంటిది గ్యాంబ్లింగ్, జూదమాడడం. సో, నో గ్యాంబ్లింగ్ అని చెప్తూ ఉంటారు. సో, ఈ విధంగా ఆ ధర్మానికి ఆటంకాలుగా ఉండేటువంటి వీటిని మనము త్యజించాలి అని చెప్తూ ఉంటుంటాం. దైవీ సంపద్విమోక్షాయ నిబంధాయ సూరి మత మాసు చ సంపదం దైవీం అభిజాతోసి పాండవ. ఈ దైవీ గుణాలు మోక్ష దిశగా తీసుకువెళ్తాయి అర్జున అని చెప్తున్నారు. ఇంతకుముందు చెప్పినటువంటి ఆ 26 గుణాలు దైవీ గుణాలు ఏవైతే ఉన్నాయో అవి జీవుడిని మోక్ష దిశగా తీసుకువెళ్తాయి అని చెప్తున్నారు. కానీ అసుర గుణములు బంధంలో చిక్కుకొనుటకు కారణమవుతాయి. ఓ పాండుతనయ, నీవు దైవీ గుణాలతోనే జన్మించావు కాబట్టి కనుక విచారించవలసిన అవసరం లేదు అంటూ ఆ భగవంతుణ్ణి కీర్తిస్తాం. సో, ఇంకా చెప్తున్నారు. ద్వౌ భూత సర్గౌ లోకేస్మిన్ దై హరే కృష్ణ దైవ ఆసుర ఏవ చ దైవో విస్తరశ ప్రోక్తః ఆసురం పార్థ మే శృణు. ఓ అర్జున, ఈ లోకంలో ప్రాణులు 2 రకాలు. ఒకరు దైవీ గుణాలు కలిగిన వారు, మరొకరు అసురీ గుణములు కలిగిన వారు. దైవీ దైవ స్వభావమును గురించి వివరంగా ఇదివరకే నీకు చెప్పాను. ఇప్పుడు అసుర గుణాల గురించి చెప్తాను విను అర్జున అంటూ చెప్తూ ప్రవృత్తించ నివృత్తించ జనాన విదురాసురాః న చౌచం నాపి చాచారో న సత్యం తేషు విద్యతే. సో, ఇంకా చెప్తున్నారు. అసుర స్వభావం కలిగిన వాళ్లకు చేయదగ్గదేదో, చెయ్యకూడనిది ఏదో తెలియదు. వాళ్ళలో శుచిత్వము, సదాచారము, సత్యం గాని కనిపించవు అని చెప్తారు. ఇంకా చెప్తున్నారు. అసత్యమప్రతిష్టం తే జగదాహురనీశ్వరం పరస్పర సంభూతం కిమన్యత్ కామహైతుకం. సో, ఈ జగత్తు అసత్యమని, ఆధారము అధిపతి లేనిదని వారు అంటారు. అంటే ఈ అసుర స్వభావాలు కలిగిన వారు మైథున కోరికల వలన ఇది తయారైందని, కామము తప్ప సృష్టికి మరొక కారణం లేదని వాళ్ళు వాదిస్తూ ఉంటారు అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నారు. కామమాశ్రిత్య దుస్పూరం దంభమానమదాన్వితాః మోహాద్ గృహీత్వా సద్గ్రహాన్ ప్రవర్తంతే శుచివ్రతాః. విపరీత కామము, దంభము, దురభిమానముతో నిండి గర్వము మరియు అహంకారంతో
ఈ ఆసురీ లక్షణాలు కలిగిన వారు తప్పుడు సిద్ధాంతాలను పట్టుకుని ఉంటారు అర్జున అంటూ చెప్తూ ఉన్నారు. ఈ విధంగా మోహితులై వారు తాత్కాలికమైన వాటికి ఆకర్షితమై అపవిత్ర బుద్ధితో ప్రవర్తిస్తారు అని చెప్తుంది. సో సాధారణంగా అసుర స్వభావుల యొక్క వైఖరి ఇక్కడ చెప్తూ ఉన్నారు మనకి. వారి యొక్క వైఖరి ఇంద్రియ సంతృప్తియే మానవ నాగరికత యొక్క ప్రధాన అవసరము అని చెప్తూ ఉంటారు అని చెప్తారు. ఇక ఆ క్రమంలో వారు లెక్కలేనన్ని ఆందోళనలు మరియు సో వాళ్ళు అలాగే వేలాది కోరికల వలయంలో కామ క్రోధాలతో నిమగ్నమై ఉంటారు అని చెప్తుంది. సో ఇంకా ఇంద్రియ సంతృప్తి కోసం చట్టవిరుద్ధమైనటువంటి మార్గాల ద్వారా కూడా వారు డబ్బును కూడబెడుతూ ఉంటారు ఈ ఆసురీ స్వభావం కలిగిన వారు అంటూ చెప్తూ ఉన్నారు. సో మనము ఆసురీ స్వభావాలు కలిగినటువంటి వారిని ఎంతో మంది చూస్తూ ఉంటాము. హిరణ్యకశిపుడు సో తన కుమారుడైనటువంటి ప్రహ్లాదుడిని చంపడానికి ప్రయత్నం చేసినటువంటి వాడు. ఆ తర్వాత మరొక రాక్షసుడు కంసుడు ఆకాశవాణి విన్న తర్వాత వెంటనే తన సహోదరి అయినటువంటి ఆ దేవకీ దేవిని ఆయన సంహరించడానికి ప్రయత్నం చేస్తాడు. ఎందుకంటే ఆకాశవాణి, ఓ మూర్ఖ కంస, నీ సహోదరి యొక్క అష్టమ సంతానం వలన నీకు ప్రాణహాని ఉన్నది అంటూ చెప్తుంది. సో మరి ఆ సందర్భంలో అంటే దేవకీపైకి కత్తిని దూసినటువంటి సందర్భంలో అక్కడ ఉన్నటువంటి వసుదేవుడు వెంటనే ఆయన్ని అంటే ఇక్కడ శాంతింపచేసి, నీకు అంటే దేవకి సంతానం వలన కల ఇబ్బంది కాబట్టి ఆమె యొక్క సంతానాన్ని నీకు ఎప్పటికప్పుడు అందిస్తామని చెప్తాడు. ఆ విధంగా ఆయన తృప్తిపడి వాళ్ళిద్దరిని సరసాల్లో ఉంచుతాడు. సో ఇక రావణుడు దుర్మార్గమైనటువంటి ఆలోచనలు కలిగినటువంటి వాడు. సో సీతామాతని అపహరించినటువంటి వాడు. మరి ఇటువంటి వీరు కూడా ఈ ఆసురీ స్వభావాలు కలిగిన వారికి ఉదాహరణ. సో ఇంకా వారి యొక్క ఆలోచనలు ఎలా ఉంటాయో చెప్తున్నారు. ఈవేళ నాకు ఇది లభించినది, ఇక ఈ కోరిక నెరవేరుతుంది, నాకింత ఆస్తి ఉన్నది, మరింత నేను సంపాదించబోతూ ఉన్నాను అనేటువంటిది వాళ్ళ యొక్క ఆలోచనలు అని చెప్తూ ఉన్నారు. ఇంకా వాళ్ళు ఈ విధంగా ఆలోచిస్తూ ఉంటారు. ఈ శత్రువును చంపేశాను, మిగిలిన శత్రువులను కూడా సంహరిస్తాను, నేను ప్రభువుని సుఖభోగిని, తలపెట్టిన పని సాధించే సమర్థుణ్ణి, బలవంతుణ్ణి, సుఖవంతుణ్ణి అంటూ వాడు అంటే ఈ ఆసురీ స్వభావాలు కలిగిన వాళ్ళ యొక్క భావాలు ఆ విధంగా ఉంటాయి, ఆలోచనలు ఆ విధంగా ఉంటాయి అని చెప్తూ ఉన్నారు. సో ఇంకా వారు నేను డబ్బు ఉన్నవాణ్ణి, ఉన్నత వంశంలో ఉద్భవించాను, మరి నాకు సాటి అయిన వాడెవడు లేడు అని సో వాళ్ళు ఆలోచిస్తూ ఉంటారు అని చెప్తూ ఉన్నారు. ఇక నేనే యజ్ఞాలు చేస్తాను, నేనే దానాలు ఇస్తాను, నేనే ఆనందాలను అనుభవిస్తాను. ఈ విధంగా అసుర స్వభావం కలిగిన వాళ్ళు అజ్ఞానము చే మోహితులైతారు అని చెప్తూ ఉన్నారు. సో ఈ విధంగా ఆ అసురీ స్వభావాలు కలిగిన వారి యొక్క లక్షణాలను తెలియచేసినటువంటి ఇంకా చెప్తున్నారు. ఆత్మ సంభావిత స్తబ్ద ధనమాన మదాన్వితాః యజస్తే నామ యజ్ఞేస్తే దంభేన విధిపూర్వకం. సో ఇంకా చెప్తున్నారు, ఓ అర్జున, తనను తాను అంటే ఆశ్రీ స్వభావాలు కలిగిన వారి యొక్క ఆలోచనల గురించి చెప్తున్నారు. తనను తానే పొగుడుకుంటూ సో వినయము విధేయతలు లేకుండా ధన మద గర్వంతో వాళ్ళు శాస్త్ర విరుద్ధంగా పేరుకు మాత్రమే యజ్ఞాలు చేస్తూ ఉంటారు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, అహంకారం బలం దర్పం
కామ క్రోధం చ సంశ్రితాః మామాత్మ పరదేహేషు ప్రద్విషంతో అభ్యుసూయకాః. సో ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, అహంకారము, బలము, గర్వము, కామ క్రోధములచే కళ్ళు మూసుకుపోయి భగవంతుని పట్ల అసూయ కలవారై తమ దేహంలోని మరియు ఇతరుల దేహాలలోని ఉన్నటువంటి ఉమ్, సో ఆ భగవంతుణ్ణి ద్వేషిస్తారు అని చెప్తుంటారు. తానహం ద్విషత్ క్రూరాత్ సంసారేషు నరాధమాన్. క్షిపామ్యజస్రమశుభాన్ ఆసురేశ్వర యోనిషు. సో ఇంకా చెప్తున్నారు, అసూయ కలవారు, క్రూర స్వభావులు అయిన అలాంటి మానవాదములను నేను సంసార సాగరంలో మళ్ళీ మళ్ళీ అటువంటి ఆసుర స్వభావం కలవారి ఆ గర్భంలోనే పడవేస్తూ ఉంటాను అని చెప్తూ ఉన్నారు. ఆసురీం యోనిమాపన్నాః మూఢా జన్మని జన్మని మామప్రాప్యైవ కౌంతేయ తతో యాంత్యధమాం గతిం. సో ఇంకా ఆయన చెప్తూ ఉన్నటువంటి, ఓ కౌంతేయ, అసుర జీవజాతులలోనే మాటి మాటికి జన్మ పొందే అలాంటి మూర్ఖులు ఈ జన్మలోనూ నన్ను చేరలేరు. క్రమంగా వారు అంతకంతకి అధోగతి పాలవుతారు. ఎందుకంటే నిన్న చూసినటువంటి మనం ఆ భగవంతుణ్ణి ఆశ్రయించి ఆ భగవంతుని భక్తియుతమైనటువంటి సేవలో నిమగ్నమైనటువంటి వారు ఆ భగవంతుని యొక్క ధామాన్ని, శాశ్వతమైన జనన మరణాలకు అతీతమైనటువంటి ఆ భగవద్ధామాన్ని చేరుకుంటారు అని చెప్పి, మరి ఇక ఈ ఆసుర స్వభావాలు కలిగినటువంటి ఈ మూర్ఖమైనటువంటి స్థితిలో ఉన్నటువంటి వారు ఈ జన్మలో కూడా ఆ భగవంతుని యొక్క ధామాన్ని చేరుకోలేరు అని చెప్తారు. త్రివిధం నరకస్యేదం ద్వారం నాశనమాత్మనః కామ క్రోధస్తథా లోభః తస్మాదేత త్రయం త్యజేత్. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, కామము, క్రోధము, లోభము అనేవి నరకానికి దారి తీసేటువంటి 3 ద్వారాలు అర్జున అని చెప్తున్నారు. మరి ఈ నరక ద్వారాలు ఆత్మ వినాశనానికి కారణాలవుతూ ఉన్నాయి. అందువల్ల ఈ మూడింటిని మనిషి తప్పక విడిచిపెట్టాలి అని చెప్తూ ఉన్నారు ఆ భగవంతుడు. సాధారణంగా మనం మనసుకు 6 శత్రువులు ఉంటారు అని చెప్తారు. కామ, క్రోధ, లోభ, మోహ, మదమాత్సర్యములు అనేటువంటి ఈ 6 శత్రువులు మన మనసుపై, అంటే మన మనస్సుని ప్రభావితం చేసేటువంటి 6 శత్రువులు ఎవరంటే కామ, క్రోధ, లోభ, మద, మోహ, మాత్సర్యాలు అని చెప్తారు. సో సాధారణంగా కామము, కోపము, దురాశే ఈ కురుక్షేత్ర యుద్ధానికి కారణము అని మనము తెలుసుకోబోతూ ఉన్నటువంటి అంశం. సో మరి పాండవులకు, కౌరవులకు మధ్య విభేదాలు రావడము, వారిని మాయాజూదంలో ఓడించడము, ఆ ద్రౌపదిని కూడా పొందడము. సో ఇక్కడ మరి ఈ కురుక్షేత్ర యుద్ధానికి ఉన్నటువంటి కారణాల్లో వారికి ఆ కౌరవులకు ముఖ్యంగా దుర్యోధనుడు, దుశ్శాసనాదుల వరకు, అలాగే వారి తండ్రి అయినటువంటి ఆ ధృతరాష్ట్రుడికి సో
ఈ పాండవులంటే కోపం. సో, అలాగే ఆ పాండవుల యొక్క రాజ్యం పైన దురాశ వారికి. సో, అంటే ఇక్కడ మనము ఈ కామ, క్రోధ, లోభాలు ఏవైతే ఉన్నాయో ఇవి మనకి హ్మ్. ఈ కురుక్షేత్ర యుద్ధానికి కారణమా? అంటే ఇక్కడ ద్రౌపది పైన కౌరవులకు ఉన్నటువంటి ఆ కామం వలన, అలాగే పాండవులంటే కౌరవులకు కోపము, అలాగే పాండవుల యొక్క రాజ్యమైనటువంటి ఆ హస్తినాపురం పైన ధృతరాష్ట్రుడు అతని పుత్రులైనటువంటి దుర్యోధనుడికి హ్మ్, దురాశ కలగడము ఈ కురుక్షేత్ర యుద్ధానికి కారణం. ఇంకా చెప్తున్నారు. ఏతైర్విముక్త కౌంతేయ తమోద్వారైత్రిభిర్నరః ఆచరత్యాత్మన శ్రేయః తతో యాతి పరాం గతిం. ఇంకా చెప్తున్నారు. ఓ కౌంతేయ, ఈ 3 దుర్గుణాలను వదిలివేసిన వాడు ఆత్మానుభూతికి అనుకూలమైన కార్యాలను చేస్తూ ఆ విధంగా క్రమక్రమంగా పరమపదమును పొందుతాడు అని చెప్తుంది. సో, ఏ విధంగా ఆధ్యాత్మిక లోకాన్ని చేరుకోవచ్చో చెప్తూ ఉన్నారు. ఎందుకంటే నిన్న చెప్పారు. ఆ భగవంతుని భక్తులు, ఆ భక్తియుక్తమైన సేవలో నిమగ్నమైనటువంటి వాళ్ళు ఈ సృష్టి సమయంలో తిరిగి జన్మించడం కానీ, సృష్టి నాశనమైనప్పుడు వాళ్ళు కూడా క్షీణించిపోవటం కానీ జరగదు అని చెప్తారు. మరి అటువంటి హ్మ్. ఆ దివ్య ధామాన్ని పొందే విధంగా వాళ్ళు ప్రయత్నం చేస్తారని. యశాస్త్ర విధిముత్సృజ్య వర్తతే కామకారతః నశ సిద్ధిమవాప్నోతి న సుఖం న పరాం గతిం. శాస్త్రముల విధులను విస్మరించి తన ఇష్టానుసారంగా పనిచేసేవాడు పరిపూర్ణతనుగా ఆనందాన్ని లేదా పరమగమ్యాన్ని పొందజాలడు అంటూ చెప్తూ ఉన్నటువంటి విషయం. తస్మాత్ శాస్త్రం ప్రమాణంతే కార్యాకార్య వ్యవస్థితౌ జ్ఞాత్వా శాస్త్ర విధానోక్తం కర్మ కర్తం ఇహరహసి. అందువల్ల మనిషి శాస్త్ర ప్రమాణము ద్వారా చేయదగ్గ కార్యము ఏదో, చెయ్యకూడని కార్యం ఏదో నిర్ణయించుకోవాలి. శాస్త్ర విధానాలను తెలుసుకుని తదనుగుణంగా ఈ లోకంలో కర్మలు చేస్తూ ఉండాలి అని చెప్తూ ఉంటుంది. సో, మరి మనకి ఇక్కడ చెప్తూ ఉన్నటువంటి విషయాల్లో మనిషి శాస్త్ర ప్రమాణం ద్వారా, అంటే గురువులు తెలిపినటువంటి విషయాల ద్వారా చేయదగ్గ కార్యం ఏదో, చెయ్యకూడని కార్యం ఏదో నిర్ణయించుకోవాలి అని చెప్తారు. శాస్త్ర విధానాలను తెలుసుకుని తదనుగుణంగా ఈ లోకంలో కర్మలు చెయ్యాలి అని చెప్తూ ఉన్నారు. సో, మనకి వివిధ యుగాలలో వివిధ రకాలైనటువంటి ఉన్నటువంటి పరిస్థితులు చూసినట్లయితే సత్యయుగంలో వరాహదేవుడు హిరణ్యాక్షుడుకు మధ్య యుద్ధం జరిగింది అని చెప్తారు. వీరిద్దరూ కూడా వేరు వేరు గ్రహాలలో. సో, ఇక్కడ వరాహ అవతారము ఆ భగవంతుని యొక్క అవతారంగాను, హిరణ్యాక్షుడు రాక్షస అవతారంగాను చెప్తూ ఉంటుంటాం. మరి ఆ విధంగా సో, ఆసుర స్వభావాలు కలిగిన వాళ్ళు ఒక లోకంలో ఉంటే, దైవీ స్వభావాలు కలిగిన వారు వేరొక లోకంలో ఉండేవారు. సో, ఆ విధంగా సత్యయుగంలో భిన్న లోకాలలో ఉండేటువంటి వారుగా కీర్తించబడినట్టు. ఆ తర్వాత త్రేతాయుగానికొచ్చినట్లయితే రామ, రావణుల మధ్య యుద్ధం జరిగింది. సో, ఇక్కడికొచ్చేటప్పటికి అది ఖండాలను దాటేసి వచ్చేస్తుంది. అంటే ఒకే దేశంలో కాకుండా భిన్న దేశాలలో ఉన్నటువంటి రావణుడు మరియు రాముడికి మధ్య యుద్ధం జరిగిన విషయాన్ని మనకు తెలుసు. ఇక కల్ ఈ ద్వాపర యుగానికొచ్చినట్లయితే అక్కడ
అర్చనము ప్రధానంగా ఉండేటువంటిది. సో, మరి ఇక్కడ ఈ ద్వాపర యుగంలో పాండవులకు, కౌరవులకు మధ్య యుద్ధం జరుగుతుంది. ఎవరు మరి వీళ్ళంటే అన్నదమ్ముల పిల్లలు. అంటే సత్యయుగంలో దైవీ లక్షణాలు ఉన్నవాళ్ళు, అసుర లక్షణాలు ఉన్నవాళ్ళు భిన్న గ్రహాలలో ఉన్నారు. త్రేతాయుగానికి వచ్చినట్లయితే ఒకే గ్రహంలోకి వచ్చారు. వేరు వేరు దేశాలలో ఉన్నారు. ఇక ద్వాపర యుగానికి వచ్చినట్లయితే అంటే ఇక్కడ గ్రహాలు, దేశాలు, ప్రాంతాలు వదిలేసి ఒకే కుటుంబంలో ఉన్నటువంటి దాయాదుల మధ్య జరుగుతూ ఉన్న యుద్ధము ఈ కురుక్షేత్ర యుద్ధం. పాండవులకు మరియు కౌరవులకు జరుగుతున్న యుద్ధం. మరి ఇక కలియుగానికి వచ్చినట్లయితే ఈ దైవీ లక్షణాలు, అసుర లక్షణాలు కలిగినటువంటి వ్యక్తులలో ఈ 2 లక్షణాలు కనిపిస్తూ ఉంటాయి అని చెప్తారు. సో, మరి ఈ కలియుగంలో మనలో ఉన్నటువంటి అంతర్గతంగా ఉన్నటువంటి అసుర స్వభావాల నుండి మనం బయటపడడానికి అందరూ కూడా చేయవలసినటువంటి అంశము ఆ భగవంతుని నామజపం. ఈ కలియుగంలో కల్మషాల నుండి బయటపడడానికి మనకున్నటువంటి ఏకైక మార్గము హ్మ్. సో, ఈ నామ జపం. ఆ భగవంతుని యొక్క నామాలను జపించడం. హరే కృష్ణ, హరే కృష్ణ, కృష్ణ కృష్ణ హరే హరే, హరే రామ, హరే రామ, రామ రామ హరే హరే అంటూ ఆ భగవంతుని యొక్క నామాలను జపించడం. హరే కృష్ణ. సో, ఇక ఈరోజు 18 రోజుల్లో భగవద్గీత అవగాహనము అనేటువంటి క్లాస్‌లో 17వ అధ్యాయం శ్రద్ధాత్రయ విభాగములు అనేటువంటి అధ్యాయాన్ని అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. సో, ఇది ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఉన్నటువంటిది. సో, ఇక ఆ విధంగా విన్న తర్వాత అర్జునుడు అంటూ ఉన్నాడు మళ్ళీ. అర్జున ఉవాచ ఏ శాస్త్ర విధిముత్సృజ్య యజంతే శ్రద్ధయాన్వితాః తేషాం నిష్ఠా తు కా కృష్ణ సత్వమహోరజస్తమా. సో, అర్జునుడు అడుగుతూ ఉన్నాడు ఆ భగవంతుణ్ణి, ఓ కృష్ణ, శాస్త్ర విధులను పాటింపక స్వంత కల్పన ప్రకారము శ్రద్ధ విశ్వాసాలతో పూజలు చేసేవారి పరిస్థితి ఏమిటి? వారు మరి సాత్వికులవుతారా, రాజసుకులవుతారా, లేదా తామసులవుతారా అనేటువంటిది అర్జునుడి యొక్క ప్రశ్న. సో, దానికి ఆ భగవంతుడు సమాధానం ఈ విధంగా చెప్తూ ఉన్నటువంటి శ్రీ భగవానువాచ త్రివిధా భవతి శ్రద్ధ దేహినాం సా స్వభావజా సాత్వికీ రాజసీ చైవ తామసీ చేతి తాం శృణు. సో, ఇంకా చెప్తున్నారు సత్వానురూపా సర్వస్య శ్రద్ధా భవతి భారత శ్రద్ధామయోయం పురుషో యో యశ్రద్ధ స ఏవ సహ. సో, ఇంకా చెప్తున్నారు ఆ భగవంతుడు, ఓ భారత, వివిధ ప్రకృతి స్వభావాలను బట్టి మానవులందరికీ వారి వారి శ్రద్ధ కలుగుతుంది అని చెప్తున్నారు. శ్రద్ధ లేనివాడంటూ ఎవడు ఉండడు. ఎవరికి ఎలాంటి శ్రద్ధ ఉంటుందో అలాంటి వాడే అవుతాడు అర్జున అంటూ ఈ శ్రద్ధాత్రయ విభాగంలో చెప్తూ ఉన్నారు. సో, ఇక్కడ మనకి ఒకే కుటుంబంలో జన్మించినటువంటి 3 అన్నదమ్ములను గురించి తీసుకున్నట్లయితే విభూషణుడు, రావణుడు, కుంభకర్ణుడు. వీరిలో ఆ విభీషణుడు రావణుడికి దూరంగా ఉంటాడు అని చెప్తారు. సో, మరి ఈ విభీషణుడు సత్వగుణానికి ప్రతినిధిగా చెప్పబడతాడు. ఇక
ఆహ్, రావణుడు. హ్మ్. అలాగే ఆహ్, ఇక్కడ ఉన్నటువంటి ఈ తమో గుణానికి వీరు ముగ్గురు అన్నదమ్ములు చెప్తారు. అంటే ఇక్కడ కుటుంబ నేపథ్యం కాదు. వారిలో ఉండేటువంటి వారి యొక్క గుణాలను అనుసరించే అది సత్వ, రజో, తమో గుణాలు వస్తాయి. ఆ విధమైనటువంటి భావనలో ఉంటారు అని చెప్తారు. యజంతే సాత్వికా దేవాన్ యక్ష రక్షాంసి రాజసాః ప్రేతాన్ భూతగణాం చాన్యే యజంతే తామసా జనాః. సత్వగుణంలో ఉండి మనుషులు దేవతలను పూజిస్తారు అని చెప్తున్నారు. అంటే ఈ సత్వగుణంలో ఉండేవారు దేవతలను పూజిస్తారు అని. అలాగే రజోగుణంలో ఉండేవారు యక్ష రాక్షసులను పూజిస్తారు అని. తమోగుణంలో ఉండేవారు భూత ప్రేతాలను పూజిస్తారు అని చెప్తూ. హ్మ్. సో, ఇంకా ఆహారం గురించి చెప్తా. ఆహారస్త్వపి సర్వస్య త్రివిధో భవతి ప్రియః యజ్ఞస్తపస్తథా దానం తేషాం భేదమిమం శృణుః. మనిషి ఇష్టపడేటువంటి ఆహారం కూడా ప్రకృతి యొక్క 3 గుణాలను అనుసరించి 3 విధాలుగా హ్మ్. అని చెప్తున్నారు. అలాగే యజ్ఞము, తపస్సు, దానము కూడా ఆ విషయాల్లో కూడా ఇది సత్యమే అర్జున అంటూ చెప్తూ ఉన్నారు. సో, మరి వాటి మధ్య ఉండేటువంటి భేదాలను కూడా నేను తెలియచేస్తాను. విను అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశం. ఆయుసత్వ బలారోగ్య సుఖ ప్రీతి వివర్ధనాః రస్యా స్నిగ్ధా స్థిరా హృద్య ఆహార సాత్విక ప్రియః. సత్వగుణంలో ఉన్న వారికి ఇష్టమైనటువంటి ఆహారాలు ఆయువును పెంచుతాయి. మరి బుద్ధి బలము, ఆరోగ్యము, ఆనందము మరియు అవి సంతృప్తినిస్తాయి. అంటే ఈ సత్వగుణంలో ఉన్న వారికి ఇష్టమయ్యేటువంటి ఆహారాలు ఆయువుని పెంచుతాయి అని చెప్తున్నారు. బుద్ధి బలాన్ని, ఆరోగ్యాన్ని, ఆనందాన్ని, సంతృప్తిని కూడా కలగజేస్తాయి అని చెప్తూ ఉన్నారు. ఇవి రసవంతము, పుష్టికరము మరియు ఆరోగ్యకరమైనవి అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశం. సాధారణంగా మనము ఏది వండు తయారు చేసుకున్నా అది భగవంతునికి సమర్పించి తీసుకోవాలి అని చెప్తూ ఉంటాం. సో, ఆ భగవంతునికి ఆ విధంగా అంతకుముందు చెప్పారు. పత్రం, పుష్పం, ఫలం తోయం అని చెప్తారు. హ్మ్. సో, ఆ భగవంతునికి నైవేద్యంగా సమర్పించినటువంటి తిరిగినటువంటి ఆ శేషం ఏదైతే ఉందో దాన్ని మనము ప్రసాదంగా స్వీకరిస్తూ ఉంటాం. ఇంకా చెప్తూ ఉన్నారాయన. కట్వం లవణాత్యుష్ణ తీక్షణ తీక్షణరూక్షవిదాహినః ఆహారా రాజసస్యేష్టా దుఃఖశోకామయయప్రదాః. సో, ఇంకా చెప్తూ ఉన్నారు. ఓ అర్జున, చాలా చేదుగా, చాలా పుల్లగా, ఉప్పుగా, వేడిగా, పదునైనవి, పొడి మరియు దహనం చేసేటువంటి ఆహారాలు ఆహ్, రజోగుణము ఉన్న వారికి ప్రియమైనవి అని చెప్తున్నారు. మరి ఇటువంటి సో, ఆహ్, రజోగుణంలో ఉన్నటువంటి వారికి ఇష్టమైనటువంటి ఆహారాలను ఈ శ్లోకంలో తెలియచేస్తున్నారు. బాగా చేదుగా ఉండేవి, చాలా పుల్లగా ఉండేవి, ఉప్పుగా ఉండేవి, వేడిగా పదునైనటువంటివి, పొడి మరియు దహనం చేసేటువంటి ఆహారాలన్నీ కూడా ఆ రజోగుణంలో ఉన్న వారికి ప్రియమైనవి అని చెప్తూ ఉన్నారు. మరి ఇటువంటి ఆహారాలు బాధ, దుఃఖము మరియు రోగాన్ని కలగజేస్తాయి అని చెప్తారు. అంతకుముందు సత్వగుణంలో ఉన్నటువంటి ఆహారాలను తీసుకోవడం వల్ల అవి రసవంతము, పుష్టికరము, ఆరోగ్యమైనవి
మరియు హృదయానికి ఆహ్లాదకరంగా ఉండేటువంటి పదార్థాలను చెప్తూ ఇంకా చెప్తున్నారు. యాతయామం గతరసం పూతిపర్యుషితం చ యత్ ఉచ్ఛిష్టమపి చామేద్యం భోజనం భోజనం తామస ప్రియం. తినడానికి 3 గంటల ముందు తయారు చేసినటువంటి ఆహారము రుచి లేనిది, కుళ్ళినది, వాసన పట్టిన మరియు ఇతరులు తినగా మిగిలిన అవి అంటరాని వస్తువులతో కూడి ఆహారము తామస గుణములున్న వారికి ప్రియమైనవి అని చెప్పి. సో సాధారణంగా మనము ఏది తీసుకుంటూ ఉంటున్నామో అదే మనల్లో ప్రతిఫలిస్తూ ఉంటుంది అని చెప్తారు. అందుకే యు ఆర్ వాట్ యు ఈట్. మనం ఏది తీసుకుంటూ ఉన్నామో అదే మనలో ప్రతిఫలిస్తూ ఉంటుంది అని చెప్తూ ఉంటుంటారు. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశం అపలాకాంక్షిభిర్యజ్ఞో విధి దృష్టో యుజ్యతే యష్టవ్యమేమేతి మనః సమాదాయ సాత్వికః. ఇంకా చెప్తున్నారు, శాస్త్ర గ్రంథం యొక్క ఆదేశాల ప్రకారము విధిగా ప్రతిఫలము కోరుకోని వారు మనసులో దృఢ సంకల్పంతో చేసేటువంటి యజ్ఞము సత్వగుణంతో చేయబడినది అర్జున అంటూ చెప్తూ ఉన్నారు. మరి మనకి ఒక్కొక్క యుగానికి ఒక్కొక్క ధర్మంగా ఉన్నటువంటి అంశాలు. మరి ఇంతకుముందు చెప్పుకున్నట్లుగా సత్యయుగంలో ధ్యానం చేసేటువంటి వారు, ఎందుకంటే లక్ష సంవత్సరాల వరకు వాళ్ళ లైఫ్ స్పాన్ ఉండేటువంటిది. ఆ తర్వాత త్రేతాయుగానికి వచ్చినట్లయితే యజ్ఞ యాగాదులు చేసేవారు. సో ఆ 1,00,000 సంవత్సరాల నుంచి 10,000 సంవత్సరాలకి లైఫ్ స్పాన్ వచ్చినటువంటిది త్రేతాయుగంలో. ఇక ద్వాపర యుగంలోకి వచ్చినట్లయితే 1000 సంవత్సరాలు మాత్రమే లైఫ్ స్పాన్గా ఉండేటువంటి. సో ఆ విధంగా ఒక్కొక్క యుగానికి ఒక్కొక్క ధర్మంగా ఉంది. ఈ కలియుగానికి ఉన్నటువంటి ఏకైక తరుణోపాయము ఆ ఆ భగవంతుని యొక్క నామ స్మరణం చేయడం. ఆ భగవంతుని యొక్క నామ స్మరణ. అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క నామాన్ని జపించడమే. సో మనకి బృహన్నారదీయ పురాణంలో ఈ విధంగా ఉంటుంది. హరేర్నామ హరేర్నామ ఐవ కేవలం కలౌ నాస్త్యైవ గతిరన్యదా. సో ఆ విధంగా అంటే కపటము మరియు కలహాలతో కూడిన ఈ యుగమునందు భగవంతుని పవిత్ర నామమును కీర్తించుట ఏ ముక్తికి ఏకైక సాధనము అని చెప్తారు. మరొక మార్గం లేదు, మరొక మార్గం లేదు, మరొక మార్గం లేదు, మరొక మార్గం లేదు అంటూ ఆ బృహదీయ నారద పురాణం చెప్పినటువంటి అంశాన్ని సో మరి ఇంకా చెప్తున్నారు, అభిసందాయతు ఫలం దంభార్ధమపి చైవయత్ యుజ్యతే భరత శ్రేష్ఠ తం యజ్ఞం విద్ధి రాజసం. ఓ భరత శ్రేష్ఠ అంటే ఓ భరతులలో శ్రేష్ఠుడవైన వాడా అర్జున, ప్రతిఫలాపేక్షతో అహంకారం కోసం చెయ్యబడు యజ్ఞము రజోగుణము యొక్క స్వభావం అని నీవు తెలుసుకోవాలి అర్జున అంటూ చెప్తూ ఉన్నా. సో ఇంకా చెప్తున్నారు ఆయన, విధిహీనమసృష్టాన్నం మంత్రహీనం మదక్షిణం
శ్రద్ధా విరహితం యజ్ఞం తామసం పరిషక్షతే. ఇంకా చెప్తున్నారు, శాస్త్ర నిర్దేశాల పట్ల గౌరవము లేకుండా, ప్రసాద వితరణము లేకుండా, వేదమంత్ర ఉచ్చరణము లేకుండా, దక్షిణ లేకుండా, అశ్రద్ధతో ఆచరించేటువంటి యజ్ఞాన్ని తామసిక యజ్ఞము అని పిలుస్తారు అర్జున అంటూ చెప్తుంది. ఎందుకంటే శాస్త్ర నిర్దేశాల పట్ల గౌరవం లేకుండా, అలాగే ప్రసాదం యొక్క వితరణ లేకుండా, వేదమంత్ర ఉచ్చరణ లేకుండా, దక్షిణ లేకుండా, అశ్రద్ధతో ఆచరించేటువంటి యజ్ఞము తామసికమైనటువంటి యజ్ఞము అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, దేవ ద్విజ గురు ప్రాజ్ఞ పూజనం చౌచమార్జవం బ్రహ్మచర్య మహింసా చ శరీరం తప ఉచ్యతే. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశం, దేవతలను, బ్రాహ్మణులను, గురువులను, తల్లిదండ్రుల వంటి పెద్దలను పూజించడం ద్వారా పవిత్రంగా ఉండుము. శుచిత్వము, సరళత్వము, బ్రహ్మచర్యము, సో అహింస అనేవి శరీరంతో చేసే తపస్సు అని చెప్తారు అని చెప్తూ ఉన్నారు ఇక్కడ ఆ భగవంతుడు. అంటే దేవతలను, బ్రాహ్మణులను, గురువులను, తల్లిదండ్రుల వంటి పెద్దలను పూజించాలి అని చెప్తారు. పవిత్రంగా ఉండడము, శుచిత్వము, సరళత్వము, బ్రహ్మచర్య, అహింస అనేవి ఈ శరీరంతో చేసేటువంటి పనులు, తపస్సు అని చెప్తూ ఉన్నారు. సో ఇంకా చెప్తూ ఉన్నారు, సత్కార మాన పూజార్థం తపోదంభేన చైవ యద్వత్ క్రియతే తదిహ ప్రోక్తం రాజసం చలమద్రువం. ఇతరుల నుండి గౌరవము, సన్మానము మరియు పూజను పొందడం కోసం గర్వంతో చేసేటువంటి తపస్సు ఏదైతే ఉందో అది రజోగుణమునకు సంబంధించినది అని అంటారు అని చెప్తుంది. మరి ఇక ఇది అస్థిరం మరియు అశాశ్వతమైనది అని చెప్తుంది. మూఢగ్రాహేణాత్మనో యత్పీడయా క్రియతే తపః పరస్యాత్ సోదానార్థం వా తత్తామసముదాహృతం. సో ఇంకా చెప్తున్నారు ఆయన, తనను తాను హింసించుకుంటూ ఇతరులను నాశనం చేయడం లేదా గాయపరచడం వంటి మూర్ఖత్వంతో చేయు తపస్సు తమో గుణానికి సంబంధించినది అని చెప్తారు అర్జున అంటూ చెప్తుంది. సో కొన్నిసార్లు తనను తాను హింసించుకుంటూ ఇతరులను నాశనం చేయడానికి లేదా ఇతరులను గాయపరచడానికి మూర్ఖత్వంతో తపస్సులు చేస్తూ ఉంటారు అని చెప్తారు. సో ఇక్కడ మనకు చూస్తూ ఉన్నటువంటి వారిలో హిరణ్యకశిపుడు ఆ బ్రహ్మను గురించి తపస్సు చేస్తాడు. బ్రహ్మ సాక్షాత్కారం కాగానే నాకు మరణం లేకుండా, అంటే జనన మరణాలకు అతీతంగా ఉండేటువంటి, మరణం అంటూ లేకుండా ఉండేటువంటి వరాన్ని ఇవ్వమంటాడు. అప్పుడు బ్రహ్మ అంటాడు, నేనే అశాశ్వతము, మరి అటువంటిది నేను నీకు ఏ విధంగా సో ఈ మరణం అంటూ లేని వరాన్ని ఎలా ఇవ్వగలను అని, అది కాక ఇంకేదైనా కోరుకో అంటే అప్పుడు ఆయన అంటే ఆయుధం చేత గాని, మానవుడి చేత గాని, జంతువులు అంటే ఇక్కడ జంతువు చేత గాని నేను సంహరించబడద్దు, స్త్రీ చేత గాని అంటూ చెప్తూ ఉంటుంటాడు. సో ఇక మరి సరే బ్రహ్మ తదాస్తు అంటాడు. ఆ తర్వాత అతడు ఇక్కడ ఉన్నటువంటి ఆ ముల్లోకాలపైన తన ఆధిపత్యమే ఉండాలని, ఋషులు తనను గురించి కీర్తించకపోతే వారిని హింసించటము చేసినటువంటి వాడు. అలాగే మరొక రాక్షసుడు వృకాసురుడు అని చెప్తారు. ఈయన శివుని గురించి చాలా కఠోరమైనటువంటి తపస్సు చేస్తూ ఉంటారు. సో
ఇప్పటికీ శివుడు ప్రత్యక్షం కాకపోతే ఇక తన గొంతు కోసుకొని ఆ అగ్నిలో వేయడానికి ప్రయత్నం చేస్తే అప్పుడు శివుడు ప్రత్యక్షమవుతాడు. అప్పుడు మరి ఏం కావాలి నాయనా ఇంత ఘోరంగా అంటే తీవ్రమైనటువంటి తపస్సు చేశావు అంటే చెప్తాడు. సో అంటే ఆయన యొక్క ఆ వృకాసురుడి యొక్క అసురుడి యొక్క చెయ్యి ఎవడి నెత్తిన పెడితే వాడు ముక్కలు ముక్కలుగా 100 ముక్కలుగా విడిపోవాలి అని చెప్తాడట. సరే తదాస్తు అని ఇస్తాడు శివుడు. మరి ఇవ్వగానే ఆ శివుడి మీదనే పరీక్షించడానికి మరి నువ్వు వరమైతే ఇచ్చావు కదా! అది పనిచేస్తుందో లేదో చూడాలి. నీ నెత్తిన పెడతానని శివుడి వెంట పరిగెడతాడట. సో, ఆ విధంగా ఆసుర స్వభావాలు కలిగిన వాళ్ళు ఉంటారు అని చెప్తూ ఉంటాడు. సో, ఇంకా చెప్తున్నారాయన. దాతవ్యమితి యద్దానం దీయతేనూపకారిణే దేశే కాలే చ పాత్రే చ తద్దానం సాత్వికం స్మృతం. ప్రతిఫల వాంఛ లేకుండా సరైన సమయంలో సరైన ప్రదేశంలో యోగ్యుడైన వ్యక్తికి కర్తవ్య భావనతో ఇవ్వబడు దానము సత్వగుణానికి సంబంధించినది అని చెప్తారు అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు. కానీ ఓ అర్జున ఏదో ప్రతిఫలము కోరుతూ లేదా స్వంత కోరికలతో లేదా ఇష్టం లేకుండా చేసేటువంటి దానము రజోగుణానికి సంబంధించింది అని చెప్తారు. ఒక్కొక్కసారి ఎవరో రికమెండ్ చేశారని చెప్పేసి ఏదో ఇవ్వాల్సి వస్తూ ఉంటుంది. ఒక్కోసారి ఎందుకు ఇచ్చామా అని బాధపడుతూ ఉంటుంటారు. ఆ విధంగా చేసేటువంటి దానం ఏదైతే ఉందో అది రజోగుణానికి సంబంధించినది అని చెప్తూ ఉన్నారు. ఇక తమోగుణం అదేశ కాలే యద్దానం అపాత్రేభ్యచ్చ దీయతే అసత్కృతమవజ్ఞాతం తత్తామ సముదాహృతం. సో ఇంకా చెప్తున్నారు ఆయన భగవంతుడు, ఓ అర్జున అనువు కాని చోట అకాలంలో అపాత్రుడికి అగౌరవంగా అవమానకరంగా ఇచ్చే దానము తమోగుణానికి సంబంధించినది అని చెప్పబడుతుంది అర్జున అంటూ చెప్తూ. సో ఇక్కడ చూడండి, హెల్ప్ ఐ నీడ్ మనీ ఫర్ వీడ్ అంటే వాడు మత్తు పదార్థాలు తీసుకోవడానికి మనీ కావాలట. సో అటువంటి వాటికి దానాలు చేసినట్లయితే ఖచ్చితంగా ఆ బంధనాలలో ఆ దానాలు ఇచ్చినటువంటి వాళ్ళు కూడా చిక్కుతారు అని చెప్తారు. సో కాబట్టి అనువు కాని చోట అకాలంలో అపాత్రుడికి అంటే మనం ఇచ్చేటువంటిది స్వీకరించేటువంటి అర్హత కూడా ఉండాలి ఎదుటి వారికి అని చెప్తారు. సో ఆ విధంగా అపాత్రుడికి అగౌరవంగా అవమానకరంగా ఇచ్చేటువంటి దానం ఏదైతే ఉందో అది తమో గుణానికి సంబంధించింది అని చెప్తూ ఉన్నాం. సో ఇంకా చెప్తూ ఉన్నారు ఓం తత్సదితి నిర్దేశో బ్రహ్మణ త్రివిధా స్మృతః బ్రహ్మణాస్తేన వేదాచ్చ యజ్ఞచ్చ విహితా పురాః. సో ఇంకా చెప్తూ ఉన్నారు ఆ భగవంతుడు, ఓ అర్జున సృష్టి ప్రారంభము నుండే ఓం తత్ సత్ అనే 3 పదములు పరబ్రహ్మమును సూచించడానికి వాడబడ్డాయి అని చెప్తుంది. మరి భగవంతుని సంతృప్తి కోసము ఆ భగవంతుని సంతృప్తి కోసం వేద పఠనము మరియు యజ్ఞాలను చేయునప్పుడు బ్రాహ్మణులు ఈ 3 పదాలు అంటే ఓం తత్ సత్ అనే పదాలను ఉపయోగించేవారు అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశాలలో మనకి సో ఇంకా ఆయన చెప్తున్నారు. అందుకే అంటే ఇక్కడ చెప్పారు కదా, సృష్టి ప్రారంభము నుండే ఓం తత్ సత్ అనే 3 పదాలు పరబ్రహ్మమును సూచించడానికి వాడబడ్డాయి. భగవంతుని
సంతృప్తి కోసం వేద పఠనము మరియు యజ్ఞాలు చేయునప్పుడు బ్రాహ్మణులు ఈ 3 పదాలను ఉపయోగించేవారు అని చెప్తున్నారు. అంటే తపస్సు, యజ్ఞము, దానము, ఆహారము, సత్వ, రజోగుణాలలో 3 రకాలుగా విభజించినాయని ఇంతకుముందు చెప్పినటువంటి దాంట్లో. ఇక ఆహ్, ఈ ఓం అనేటువంటి పదం, ఓం తత్సత్ అనేటువంటి 3 ప్రత్యేక పదాలు పరతత్వం అంటే ఆ భగవంతుడిని సూచిస్తాయి అని, వేద మంత్రాలలో ఎప్పుడు కూడా ఓం అనేటువంటి పదం ఎల్లప్పుడూ కూడా మనకు కనిపిస్తూ ఉండేటువంటిది. సో, ఇంకా చెప్తూ ఉన్నారు. అందుకే శాస్త్ర విధుల ప్రకారము యజ్ఞము, దానము, తపస్సు వంటి కర్మలను చేపట్టే తత్వజ్ఞులు పరమపురుషుని పొందడానికి సర్వదా ఓంకారంతోనే ప్రారంభిస్తారు అని చెప్తారు. సాధారణంగా ఓం తద్విష్ణు పరమం పదం అంటూ చెప్తూ ఉంటుంటాం కదా! సో, ఇక ఆ విధంగా ఆ భగవంతుడిని ఎప్పుడు కూడా ఓంతో మనము ఆహ్, చేస్తూ ఉంటుంటాం. ఇంకా చెప్తూ ఉన్నటువంటి అంశం. ఫలవాంఛ లేకుండా మనిషి తత్ పదంతో నానా రకాలైనటువంటి యజ్ఞాలను, తపస్సులను, దానాలను తప్పక నిర్వహించాలి అని చెప్తారు. భవబంధము నుండి ముక్తి పొందుటయే అటువంటి దివ్య కార్యముల యొక్క ఉద్దేశ్యము అని చెప్తూ ఉన్నారు. సో, ఇంకా చెప్తారు. పరతత్వమే భక్తియుత యజ్ఞ లక్ష్యము. ఇది సత్ సము అంటే ఆ పదం చేత సూచించబడుతుంది. ఓ పార్థ! అట్టి యజ్ఞ నిర్వాహకుడు కూడా సత్ అనబడతాడు. ఎందుకంటే పూర్ణ స్వభావం కలిగినట్టి యజ్ఞ, దాన, తపోకర్మలన్నీ పరమపురుషుని ప్రీత్యర్థమే నిర్వహించబడును అని చెప్తున్నారు. సో, ఆ విధంగా ఆ భగవంతుడిని సూచించడానికి వాడేటువంటి ఆ ఓం తత్ సత్ అనేటువంటి పదాలను గురించి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి. సో, ఇంకా చెప్తూ ఉన్నారాయన. అశ్రద్ధయా హుతం దత్తం తపస్తప్తం కృతం చ యత్ అసదిత్యుచ్యతే పార్థ నచ తత్ప్రేత్య నో ఇహ. సో, ఇంకా చెప్తున్నారాయన. ఓ పార్థ! భగవంతునిపై విశ్వాసం లేకుండా చేయు యజ్ఞము, దానము, తపస్సు వంటిది ఏదైనా అశాశ్వతము. ఇది అసత్ అని పిలువబడుతుంది. ఇది ఈ జన్మలో లేదా తర్వాత జన్మలో పనికిరానిదే అర్జునా అంటూ చెప్తూ ఉన్నటువంటి. అంటే ఆ భగవంతుని పైన విశ్వాసం లేకుండా చేసేటువంటి యజ్ఞమైన, దానమైన, తపస్సైనా ఆ! ఎటువంటిదైనా అది అశాశ్వతమైనది అని చెప్తూ ఉన్నారు. ఇది అసత్ అని పిలువబడుతుంది అని చెప్తూ ఉన్నారు. సో, మరి ఇది ఈ జన్మలో మరియు తర్వాత జన్మలో కూడా పనికిరానిదే అవుతుంది అంటూ చెప్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ అందరికీ. హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో, ధన్యవాదాలు.